안녕하세요 복사의 크리에이터 희동입니다. 오늘은 복스 에딧 콘테스트 참여작인 블론디쉬 여름 DJ 보스를 만들어 보았습니다. 주제인 여름 파티에 맞게끔 모래사장 바닥에 해변 앞 DJ 무대처럼 꾸며봤습니다. 제일 중요한 DJ 장비는 나무 판넬에 해변 바위를 만들어 바다같은 느낌을 주었습니다. 바위에는 불가사리와 여러가지 색깔의 산호초, 이끼들을 만들어 색감을 다양하게 나타내 봤습니다. 가운데 로고도 받고 베이스도 디자인하고 야자수도 만들어 봤습니다. 양쪽에 야자수와 코코넛을 만들어서 해변의 느낌을 더 살려주었습니다. 무대의 스피커와 조명을 달기 위해서 지지대를 설치를 하고 서핑보드를 배치를 해서 무대 안을 채워 넣었습니다. 마지막으로 애니메이션과 비트바를 만들어주면 블론디쉬 여름 DJ 보스 완성입니다. 에도 불구하지 manual revising keluar가지만 복귀해 주식 효과가